గత వారం రోజుల నుండి భారీ వర్షాల మూలంగా ఎంతో మంది జీవితాలు నీలమట్టమైపోయింది. వారికి సంబంధించిన ఇండ్లు కావచ్చు, ఇంట్లో ఉన్నటువంటి సామాన్లు కావచ్చు, అవన్నీ మొత్తం నీళ్ళలో కొట్టుకుపోవడం వల్ల కట్టుబట్టలతోటి వారు బయటకు వచ్చి పురావస కేంద్రాలలో ఉంటున్నారు. మరి వారికి కట్టుకోవడానికి బట్టల కోసం మరి మన వెలుగు ఫౌండేషన్ ఒక సంకల్పం తీసుకొని అందరి దగ్గర బట్టలన్నీ కూడా కలెక్షన్ చేసి వారికి అందించడం జరుగుతుంది. దాదాపు ఇప్పటి వరకు 1500 మందికి బట్టలను అందించడం జరిగింది. అట్లాగే అదే కోవలో ఈరోజు అమ్మ గార్డెన్ లో మా అక్కయ్య ఉంటారు, వరలక్ష్మి గారు, శంకరయ్య గారు, మరి వారు కూడా ముందుకొచ్చి మా వంతు మేము కూడా సేవ చేస్తామని ఈరోజు వాళ్ళ బట్టలు, వాళ్ళ చీరలు, డ్రెస్సులు, దుప్పట్లు ఇవన్నీ కూడా వారు ముందుకొచ్చి మనకి ఇస్తున్నందుకు మన వెలుగు ఫౌండేషన్ తరపున, మా అందరి తరపున కూడా వారికి ప్రత్యేకంగా కృతజ్ఞత తెలుపుతున్నాం. ఇవన్నీ కూడా మీరు చూస్తున్నటువంటి వీడియో ఎవరైతే చూస్తున్నారో మీరు కూడా మీ ఇంట్లో ఏదైనా ఉపయోగించిన వస్తువులు కానీ, దుస్తులు కానీ, వంట సామాగ్రి కానీ ఈ రోజు వరద బాధితులకు మనం అందిస్తే చాలా మంచిగా ఉంటుందని చెప్పేసి ఈ సందర్భంగా తెలియజేసుకుంటాను. నమస్తే. ఫౌండేషన్ ద్వారా ఎంతో సేవ చేస్తున్నారు. అందుకోసమే మా తమ్ముని చూసి మాకు నా వంతు సాయం మేము చేస్తున్నాం.